పొద్దులేస్తే జై భీమ్ అంటారు, మేము అంబేద్కర్ రైట్స్ అంటారు, ప్రజాస్వామ్యవాదులం అంటారు, మానవత్వవాదులం అంటారు, రాజ్యాంగాన్ని రక్షించేది మేమే అని అంటారు. మరి ఇలా దీపు చంద్రదాస్ విషయంలో ఏమైంది మీ మానవత్వం? దీపు చంద్రదాస్ ఒక దళితుడు, అంత క్రూరంగా కొట్టి చంపి వీధుల్లో తాడేసి లాక్కెళ్ళి ఇంకో చెట్టుకు ఊరేసి కాల్చి చంపేస్తే ఎందుకు మాట్లాడట్లేరు? ఏమైంది మీ మానవత్వానికి? మీ యొక్క నోళ్లకు పక్షవాతం వచ్చిందా? మీ మెదళ్లకు చెదలొచ్చిందా? మీ కళ్ళు ద్వంద్వ వైఖరితో మూసుకుపోయినాయా? అయ్యో మేము కేవలం బీజేపీ పాలిత ప్రాంతాల్లో అయితేనే మాట్లాడతాము, లేకపోతే మాట్లాడమని అంటారా? లేకపోతే మాట్లాడాలంటే మరి ఆ కమ్యూనిటీని చూసి ఏమైనా చుచ్చు పడుతుందా? చివరగా నేను ఒకటే చెప్తున్నా, మీరు నిజంగా మనుషులైతే, మీలో మానవత్వం ఉంటే, మీరు నిజంగా హక్కుల కోసం కొట్లాడే వాళ్ళైతే నోరు విప్పండి. దీపు చంద్రదాసుకు జరిగినటువంటి అన్యాయం, ఆ క్రూరత్వం ప్రపంచం మొత్తానికి తెలిసేలాగా మాట్లాడండి. జై హింద్, జై శ్రీరామ్.